ఉంది. యేసయ్యకే మహిమ కలుగును గాక. So praise the Lord. Actually, this is my first time that I was using my new laptop and doing the live streaming. So welcome to your Facebook Live. Welcome each and everyone in Jesus' name. యేసయ్య నామమున మీ అందరికీ శుభములు తెలుపుతున్నాను. Thanks for this opportunity given by brother Abhishek, brother Prabhukiran and brother Suresh. So happy to meet you all once again. Merry Christmas each and everyone in Jesus' name. Okay, Merry Christmas each and everyone in Jesus' name. So we are కలుసుకోవడము చాలా హ్యాపీగా చాలా సంతోషంగా ఉంది. సో యేసయ్యకే మహిమ కలుగును గాక. ఓకే, మనము ఆరాధిద్దాము. ఒక ఆరాధన పాట పాడుకొని ఈరోజు లైవ్ త్వరగా ముగించబడుతుంది. సో కాబట్టి మనం ఆరాధిద్దాము యేసయ్యని. సో క్రిస్మస్ అందరూ బాగా జరుపుకున్నారు కదా. సో మనం ఈరోజు క్రిస్మస్ వారి గీతం పాడుకుంటాము. హల్లెలూయా. సో మనం క్రిస్మస్ గీతం పాడుకుంటాము. ఓకే. యేసుని జన్మదినము ప్రజలందరికీ ఇది పర్వదినము. సంతోషమే సమాధానమే సత్తులందరికీ సదానందమే. యేసుని జన్మదినము ప్రజలందరికీ ఇది పర్వదినము. హ్యాపీ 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 క్రిస్మస్. మేరీ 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 క్రిస్మస్. హ్యాపీ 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 క్రిస్మస్. మేరీ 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 క్రిస్మస్. దేవాది దేవుని ప్రేమ కానుక ఏకైక పుత్రుడు ప్రేమ స్వరూప. దేవాది దేవుని ప్రేమ కానుక ఏకైక పుత్రుడు ప్రేమ స్వరూప. మనుషులందరినీ రక్షింప పంపిను. మనుషులందరినీ రక్షింప పంపిను. ఆనందంతో అంగీకరించగా శ్రీ యేసుని జన్మదినము ప్రజలందరికీ ఇది పర్వదినము. శ్రీ యేసుని జన్మదినము ప్రజలందరికీ ఇది పర్వదినము. సంతోషమే సమాధానమే సర్వత్రులందరికీ సదానందమే. సంతోషమే సమాధానమే సర్వత్రులందరికీ సదానందమే. శ్రీ యేసుని జన్మదినము ప్రజలందరికీ ఇది పర్వదినము. హ్యాపీ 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 క్రిస్మస్. మేరీ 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 క్రిస్మస్. హ్యాపీ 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 క్రిస్మస్. మేరీ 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 క్రిస్మస్. హల్లెలూయా. సో నేను ల్యాప్టాప్ మీద స్ట్రీమ్ చేస్తున్నాను. అందరికీ పర్ఫెక్ట్ గా కనిపిస్తుంది అనుకుంటా. సో కాబట్టి మనము చూద్దామండి. ఇంకొక ఆరాధన పాట పాడుకున్నాము. ఆరాధింతుము యూదా గోత్రపు సింహాన్ని ఆహ్వానింతుము. గొర్రె పిల్ల నామాన్ని సువార్త జెండా పైకెత్తుదుం. క్రీస్తే ప్రభువంతు ఎలుగెత్తిదాం. అపవాది దుఃఖాలు కూలాలి. ప్రతి దేశము యేసు నిలగాలి. ప్రతి నోట సువార్త చాటాలి. ప్రభు యేసుకే ఆరాధింతుము యూదా గోత్రపు సింహాన్ని ఆహ్వానింతుము. గొర్రె పిల్ల నామాన్ని సువార్త కూడా మోగింతుము. క్రీస్తే ప్రభువంతు ఎలుగెత్తిదాం. సువార్త కూడా మోగింతుము. క్రీస్తే ప్రభువంతు ఎలుగెత్తిదాం. అపవాది దుర్గములు కూలాలి. ప్రతి దేశము పలుకు తెరవాలి. ప్రతి నోట సువార్త చాటాలి. ప్రభు యేసుకే. హల్లెలూయా. కాబట్టి మనం వాక్యలేఖనాలకు వెళ్దాం ప్రార్థన చేసుకొని. ఓకే, మన వాక్యలేఖనాలకు వెళ్దాం ప్రార్థన చేసుకొని. మీరందరూ కళ్ళు మూసుకుంటూ ప్రార్థనతో స్టార్ట్ చేస్తాను. సోదరు యేసయ్యా నీకే వందనాలు చెల్లించుకుంటున్నాను.
ఉన్నాము. ఆరోగ్యకర్త బలవంత రోషం కలిగిన దేవుడానికి వందనాలు. క్రిస్మస్ దినం నాడు అయ్యా నీ అద్భుతమైన ప్రేమని తండ్రి నేను తండ్రి అందరూ తండ్రి ఎంతో సంతోషంగా తండ్రి క్రిస్మస్ చేసుకున్నారయ్యా. నీకే స్తోత్రము. జన్మదినము ఎంతో మధురంగా జరిగింది నైనా. నీకే స్తోత్రము. అయ్యా దూరపు ప్రేమ దీవించండి, కనిపించేందుకు బిడ్డని దీవించండి అయ్యా. దాన్ని వారసాన్ని మనలో ఇచ్చమని వేడుకుంటున్నాను. నీ వాక్యాన్ని ప్రయత్నం వేడుకుంటూ నన్ను విషయం హెచ్చిస్తూ వేస్తాను వేడుకుంటున్నాను తండ్రి. ఆమేన్. 1 minute. ఓకే, ఇప్పుడు మనము వాక్యం చూద్దాము. కీర్తనలు 105 చాప్టర్ చూద్దాము. ఇక్కడ చూస్తున్నామంటే యెహోవాను వెతుకువారు హృదయమందు సంతోషపడదు. టాపిక్ ఏంటండి? యెహోవాను వెతుకుచున్నారు, యెహోవాను వెతుకుచున్నారు. ఇది టాపిక్. సో కాబట్టి మనం చూద్దాం వాక్య లేఖనాలు. సో అందుకే స్లోగస్ చెప్తూ ఉన్నాను అనమాట. నాకు ఫస్ట్ టైం ల్యాప్టాప్ యూజ్ చేయడం అందుకని. ఓకే, యెహోవా కృతజ్ఞతలు చెల్లించి ఆయన నామమును ప్రకటన చేయాలి. యెహోవాకి ఏంటంటే కృతజ్ఞతలు మనము చెల్లించామన్నమాట. అలాగనే మనము యేసయ్య నామాన్ని మనం ఏం చేయాలి? హెచ్చించాలన్నమాట. యేసయ్య నామమును ఇచ్చాలి, మనము హెచ్చించాలన్నమాట. ఏ విధంగా హెచ్చిస్తాము? ఏ విధంగా హెచ్చిస్తాము చెప్తారా? ఏ విధంగా హెచ్చిస్తాము మనము యేసయ్య నామాన్ని అంటే మనం ప్రకటన చేయాలి. ఎవరైతే నిజంగా యేసయ్యని వెతుకుతారో వారు ఏం చేస్తారంటే నిజంగా ఈ
ఆకాశం నుంచి మేఘాల నుంచి చూస్తూ ఉన్నాడు. యెహోవా దృష్టి ఈ లోకమంతా కూడా సంచరిస్తుంది. ఎందుకు సంచరిస్తుంది? ఎక్కడ నన్ను వెతుకుతున్నారు, ఇక్కడ నిజమైన ఆత్మతో సత్యముతో నన్ను ఆరాధిస్తున్నాడు, ప్రార్థన చేస్తున్నాడని దేవుడు వెతుకుతున్నాడంట. గ్రహించాలి, ఎవరెవరో వెతుకుతున్నాడంట. గ్రహించాలి. రోజులు దేవుడు చూస్తున్నాడు, నిన్ను చూస్తున్నాడు, జాగ్రత్త. దేవుడు నిన్ను చూస్తున్నాడు, జాగ్రత్త. దేవుడు నిన్ను చూస్తున్నాడని జాగ్రత్త. ఈరోజు తెలుసుకోవాలి, దేవుడు నిన్ను చూస్తున్నాడు. నువ్వు ఎవరిని వెతుకుతున్నావో, ఎవరిని సర్చ్ చేస్తున్నావు కూడా యేసయ్యకి తెలుసు. నువ్వు దేనిలో లోకంలో మునిగిపోయావు కూడా యేసయ్యకి తెలుసు. సమస్తము యేసయ్యకి తెలుసు. నువ్వు ఏ పాప జీవితంలో ఉన్నావో, ఏ పాపానికి బానిసైపోయి ఉన్నావు కూడా ఈరోజు యేసయ్యకి తెలుసు. అడుగుతున్న యేసయ్యకి నువ్వు ఏ సర్చ్ని ఎవరు చేస్తున్నావు? చర్చికి ఎవరి కోసం వెళ్తున్నావో? చర్చికి ఎవరి కోసం వెళ్తున్నావో కూడా యేసయ్యకి తెలుసు. సమస్తం తెలుసు. నీ జీవితం అంతా కూడా యేసయ్యకి తెలుసు. నువ్వు ప్రకటన చేస్తున్నావా నిజంగా యేసయ్య నామాన్ని? లేకపోతే జస్ట్ వేషధారులుగా, కమర్షియల్ సేవకులుగా, ప్రొఫెషనల్ సేవకులుగా, లేకపోతే ప్రొఫెషనల్ బిజినెస్ చేసే సేవకులుగా ఉన్నారు. జస్ట్ తాత్కాలికంగా ఫారెన్ ఫండ్స్ కోసం వచ్చి సేవలు చేసేవారుగా ఉన్నారా అని కూడా యేసయ్య చూస్తూ ఉన్నారు. ఈరోజు డబ్బు కోసమే సేవకు వచ్చేవారు కూడా ఉన్నారండి. సో డబ్బు ఉంటేనే సేవ చేసేవారు కూడా ఉన్నారు. సో అలాంటి వారు కూడా ఉన్నారు. ఇదంతా ఏంటి? జస్ట్ లోకంలో మనీ, గోల్డ్, ఫేమ్, వీటి కోసం అన్నమాట వెతుకుతూ ఉన్నారన్నమాట. వెంబర్లాడుతూ ఉన్నారు. నిజంగా యేసయ్యని నువ్వు నిజంగా ప్రేమిస్తే నువ్వు నిజంగా ఏంటండి దేవుడు వెతుకుతావు. ఎప్పుడు వెతుకుతావు తెలుసా? దివారాత్రులు వెతుకుతావు. డే అండ్ నైట్ నువ్వు వెతుకుతావు యేసయ్యని తెలుసా? యేసయ్య గురించి ఆరాధిస్తావు, ప్రార్థన చేస్తావు, యేసయ్య వాక్యం చదువుతావు, యేసయ్య కోసం నువ్వు తృష్ణ కలిగి ఉంటావు. యేసయ్య గురించి నువ్వు తృష్ణ కలిగి ఉంటావు. యేసయ్య నాకు కనిపించండి, యేసయ్య నాతో మాట్లాడండి అని చెప్పి కుమార్తెగా నీవు ఉంటానండి. లోకంతో మాట్లాడాలా, లోకం ప్రకటనలు చూడాలా, లోకంలో ఎంజాయ్ చేయాలా అనుకుంటూ ఉంటే ఎవరు ఉంటారో తెలుసా? కదా వాడే ఎవరు? సాధారణ ముందు కూర్చొని నన్ను బాగా వెతుకు, ఈ మూవీని వెతుకు, ఈ హారర్ మూవీని వెతుకు, ఈ హీరో బాగుండు, ఈ మ్యూజిక్ బాగుండు, ఇంట్లో మునిగిపో అని చెప్పేసి నిన్ను వారు ఏం చేస్తారని భ్రష్టు పట్టించేస్తారు. జాగ్రత్త. కాబట్టి క్రీస్తు బిడ్డలు ఈరోజు ఎవరిని వెతుకుతున్నారు, ఆత్మతో సత్యముతో ఎవరిని ఆరాధిస్తున్నారో ఈరోజు గ్రహించాలి. నిజంగా యేసయ్య కుమార్తెలంటే నీవు సమాజ మందిరంలో ఆయన నామం ప్రకటన చేయుడి, జనములలో ఆయన కార్యం తెలియజేయుడి. జనులందరి ఎదుట, నీ నైబర్స్, నీ రిలేషన్స్ వారి ఎదుట వారి ఎదుట, వారందరి ఎదుట నీవు ఏం చేయాలి అంటే నీవు ఏం చేయాలి? అందరి ఎదుట, ప్రతి ఒక్క జనులందరి ఎదుట, అంటే మీ నైబర్స్ కావచ్చు, మీ రిలేషన్స్ కావచ్చు, చర్చెస్ కావచ్చు, ఎక్కడైనా కావచ్చు, నువ్వు విలేజ్ లో ఉండవచ్చు, నువ్వు హాస్టల్స్ లో ఉండవచ్చు, ఎక్కడైనా ఉండవచ్చు, ఫారెన్ కంట్రీస్ లో ఉండవచ్చు, ఎక్కడైనా అన్ని చోట్ల నీవు జనముల మధ్య ఆయన కార్యాన్ని తెలియజేయడానికి. కార్యములు ఏంటంటే యేసయ్య కార్యములు ఏంటి? యేసయ్య కార్యములు, యేసయ్య పుట్టుక, యేసయ్య వర్క్ మహా అద్భుతమైనది కదా. సో దాని గురించి నువ్వు తెలపాలి. అలాగని యేసయ్య లోకానికి ఎందుకు వచ్చారనేది నువ్వు తెలపాలి. అలాగని ఇంకా ఏం చేయాలి? యేసయ్య పునరుత్థానం గురించి, యేసయ్య మరణం గురించి కూడా నువ్వు తెలపాలి. లోక రక్షకుడు యేసుక్రీస్తు నిజమైన దేవుడు, యేసుక్రీస్తు అని జనులందరి ఎదుట నీవు ప్రచారము, ప్రకటన నువ్వు చేయాలన్నమాట. ఆయన కార్యములను నువ్వు చెప్పాలి అన్నమాట. అది నిజంగా ఎవరైతే యెహోవాని వెతుకుతారో వారు ఏంటంటేనండి యేసయ్యను ప్రకటించే బిడ్డలుగా ఉంటారు. తెలుసుకోవాలి. నిజంగా ఎవరైతే యెహోవాని వెతుకుతారో వారు ఆత్మతో సత్యముతో యేసయ్యని ఆరాధిస్తారు. ఇంకా ఈ లోకంలో ఉన్న ఈ మాలిన్యం ఎంత ఉంటుందో, ఈ లోకంలో ఉన్న శరీరాశ, నేత్రాశ, దుఃఖమైన ఏవి
పరిశుద్ధాత్మ దేవుని ఏంటంటే పరిశుద్ధాత్మ దేవుని ఎక్స్పీరియన్స్ లోకి నువ్వు రావాలి, పెంటెకోస్ట్ అనుభవంలోకి నువ్వు రావాలి, సూపర్ న్యాచురల్ ఎక్స్పీరియన్స్ లోకి ఈ రోజు నువ్వు రావాలి. నువ్వు పాడాలి, దివారాత్రులు దేవుని గురించి నువ్వు ఆరాధన చేయాలి. నువ్వు వెళ్ళిన చోటంతా కూడా యేసయ్యని ఆరాధించాలి. నోరు యేసయ్య ఇచ్చింది ఎందుకు ఇచ్చారు? యేసయ్యని బలపరచడానికి, యేసయ్యని బలపరచడానికి నీ వాయిస్ ఎందుకు ఇచ్చారు? యేసయ్యని ప్రకటన చేయడానికి, యేసయ్య పాటలు పాడడానికి ఇచ్చారు. కాబట్టి లోక సంబంధమైన మూవీ సాంగ్స్, లోక సంబంధమైన సీరియల్ సాంగ్స్ పక్కన పడేసి ఈ రోజు వచ్చి నువ్వు యేసయ్యని ఆరాధించు. ఆయన ఆశ్చర్యమైన గురించి సంభాషణ చేయండి. ఆయన పరిశుద్ధ నామాన్ని అతిశయించుని. ఏం చేయాలండి? ఆయన పరిశుద్ధ నామాన్ని అతిశయించుని. యెహోవా ఎదుగువారు హృదయాలతో సంతోషించుగాక. ఏం చేయాలంటే మనము పాటలు పాడాలని చూసాము. తర్వాత ఇంకా ఏం చూసాం మనము? ఇంకా ఏం చూసాం మనము? ఇంకేం చూసాం? ఆయన పరిశుద్ధ నామాన్ని అతిశయించాలి. అతిశయించాలి. ఎవరితో అతిశయించాలి? నువ్వు డ్రింకింగ్ లో అతిశయిస్తావా? లేకపోతే నీకు డబ్బుంది, విలీనంగా విలీనంగా ఉన్నవా అతిశయిస్తున్నావా? నీకు భూమి ఉందని చెప్పి నా తండ్రితో ఎవరు లేరు, నా తండ్రిగా ఎవరు లేరు అని అతిశయిస్తున్నావా? నీకు ఐదు చూసి అతిశయిస్తున్నావా? నీకు ఉన్న బాడీ స్ట్రక్చర్ ని చూసి సింపుల్గా ఉన్నాను, చక్కగా ఉన్నాను అతిశయిస్తున్నావా? లేకపోతే నీకు బోర్డు వచ్చిందని అతిశయిస్తున్నావా? లేకపోతే మంచిగా స్కూల్లో ఫస్ట్ క్లాస్ వచ్చిందని అతిశయిస్తున్నావా? నా అంత బాగా ఎవరు చదవడం చెప్పేసి అతిశయిస్తున్నావా? నా అంత బాగా రైటింగ్ ఎవరు రాయలేదని చెప్పేసి అతిశయిస్తున్నావా? నాకంటే బాగా ఏంటండి నాకంటే మీ ఎవరు కూడా డ్రాయింగ్ కలర్ కానీ ఎవరు కూడా నా కాలేజ్ స్కూల్ అంతా నేనే ఫస్ట్ అని
చూసి ఇంతకాలం వీటిని నేను గౌరవించుకున్నానా, ఇంతకాలం వీటిని నేను ముందు పెట్టుకున్నానా, ఇంతకాలం నేను కావాల్సి నేను అలవాటు అయిపోయా, ఇంతకాలం ఈ దయ్యం సినిమాలకి నేను హారర్ మూవీస్ కి నేను బానిస అయిపోయినా చిచి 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 అంటారు అనమాట. సరే ఏంటి నేను ఇట్లా చేశానని చెప్తాం డబ్బులు పట్టేసుకుంటాం. సో అదేసుకొని ఏంటి చిచి చిచి నిజంగా ఏమున్నాడా నిజంగా నేను యెహోవాని వెతికినప్పుడు యేసుక్రీస్తుని వెతికినప్పుడు నాకు కలిగింది అని ఎట్లా కలిగింది నీకు అని యెహోవా సన్నిధిలో వెతికినావు. ఎట్లా నేను స్నేహితులందరికీ చెప్తావు నేను యెహోవా దేవుని వెతికాను, ఆయన యేసయ్యని వెతికినప్పుడు నా హృదయం సంతోషంగా నిండిపోయింది. ఏ సంతోషం అని? పరలోక ఆనందంతో నింపబడ్డాను, యేసయ్యని చూశాను, దేవదూతని చూశాను, పరిశుద్ధాత్మ దేవుని సన్నిధిని నేను అనుభవించాను, పరలోకంలో నేను దర్శనాలు చూశాను, పరలోక దర్శనాన్ని నేను పొందుకోవడం నీ స్నేహితులందరూ కూడా అసలు కూడా పరలోక దర్శనాలు అనుకున్నారా? అవునా నిజమా? వీటిలో ఇంత గొప్పవారా, ఇంత అద్భుతం జరుగుతాయా అని చెప్పేసి బాగా డ్రింకింగ్ లో ఉన్నాడనుకోండి, స్మోకింగ్ లో ఉన్నాడనుకోండి, అదంటూ మూవీస్ అనేది బాయ్స్ అయిపోయి అతను ఏం చేస్తాడు? సరే ఒకసారి నా ఫ్రెండే ఇట్లా మారిపోయారు కదా, లేదా నా స్నేహితురాలు ఇట్లా మారిపోయింది, ఇంతగా నిజంగా చెప్తూ ఉంది కదా, యేసుక్రీస్తు గురించి చెప్తూ ఉంది కదా, నేను కూడా ఒకసారి ప్రేర్ చేస్తాను అని చెప్పేసి అన్యుడైనా మీ ఫ్రెండ్స్ కూడా ముస్లిమ్స్ హిందూసమైన కావచ్చు వాళ్ళు కూడా ప్రార్థన చేయడము మొదలు పెడతారు. ప్రార్థన చేయడము వారు మొదలు పెట్టినప్పుడు బైబిల్ తీసుకొని వారు మొదలు పెట్టినప్పుడు వారు సత్యాన్ని గ్రహిస్తారు. యెహోవా దేవుని వెతికినప్పుడు వారు ఏంటంటే వారు కనుగొంటారు నిజమైన దేవుని. అబ్రహాము నిజమైన దేవుణ్ణి వెతుకుతూ వెళ్ళాడు, నిరీక్షిస్తున్నాడు ఎక్కడ ఉన్నా నిజమైన దేవుడు. ఆయన ఎప్పుడు కూడా అబ్రహాము మరి ఐదు వర్షంతో కుటుంబంలో చూసుకున్నాడు, ఎప్పుడు కూడా విగ్రహాలు అనేది చేసినట్టు మనం వార్తాలేఖనాలలో కూడా మనం ఎక్కడ కూడా చూడలేదన్నమాట. సో కాబట్టి అబ్రహాము నిజమైన దేవుడు సెర్చ్ చేసుకుంటూ వెళ్ళాడు. అతడు కనుగొనగానే అబ్రహాం హృదయంలో సంతోషం అనేది వచ్చింది, ఆనందం అనేది వచ్చింది. వెంటనే దేవుడు చెప్పిన మాట ఏంటంటే యెహోవా చెప్పిన మాట వెంటనే ఒరే చేసి తన తండ్రి ఇంటిని విడిచిపెట్టి ఎక్కడికైతే దేవుడు వెళ్ళమన్నాడు అక్కడికి తనకి తెలియకుండానే మన అబ్రహాం గారికి తెలియకుండానే ఎవరికెవరో తెలియకుండానే మరి వెళ్ళిపోయాడనమాట. అందరూ కుటుంబాలతో వదిలేసి వెళ్ళిపోయాడనమాట. ఎందుకు? యెహోవా దేవుడు సంతోషాన్ని కనుగొన్నాడు. నిజమైన దేవుడు ఈయననే, ఈయన స్వరం విన్నప్పుడు యెహోవా దేవుడు స్వరం విన్నప్పుడు నిజమైన దేవుడు ఈయననే, నిజంగా నేను వెతుకుతున్న దేవుడు ఈయననే కనుగొని ఆయనని మరి అబ్రహాం గారు సంతోషించారు, హృదయంలో సంతోషించారు. యెహోవా సన్నిధిని వెతికారు కాబట్టి కనుగొన్నారు మరి నిజమైన దేవుడు అని చెప్పేసి ఆత్మలో ఏంటంటే ఆత్మలో పరిశుద్ధాత్మ చేత నింపబడ్డారు అబ్రహాం గారు. యెహోవా దేవుని స్వరం విన్నప్పుడు ఆదికాలంలో చూస్తే అబ్రహాం గారు యెహోవా దేవుని స్వరం విన్నప్పుడు ఆత్మతో పరిశుద్ధాత్మ దేవుని అభిషేకంతో he was filled with the anointment of the Holy Spirit God. ఏమైందంటే అబ్రహాం గారు పరిశుద్ధాత్మ దేవుని అద్భుతమైన అభిషేకం చేత నింపబడ్డారు. అదే టైంలోనే యెహోవా దేవుడు మాట్లాడినప్పుడు వెంటనే అబ్రహాము మరి పరిశుద్ధాత్మ దేవునితో నింపబడ్డారు. వెంటనే అతడు మరి దేవుని చిత్తానికి లోబడి మరి ఏంటంటే ఇట్లా వెళ్ళిపోయాడు. తండ్రిని వదిలేసి సౌండ్ అందరినీ వదిలేసి మరి దేవుడు చెప్పిన ప్రాంతానికి మరి వెళ్ళిపోయారు. వాగ్దాన భూమిని స్వతంత్రించుకున్నారని గ్రహించారు. వాగ్దాన దేశాన్ని స్వతంత్రించుకున్నారన్నమాట గ్రహించారు. సో అలా ఉండాలి, నీవు అలాగ ఉండాలి. వెంటనే హోలీ స్పిరిట్ అలాట్మెంట్ వచ్చేసి అబ్రహాం గారు మరి యెహోవాని వెతికారు కాబట్టి హృదయంలో సంతోషించారు. యెహోవాని వెతికారు కాబట్టి ఆయన బలముని వెతికారు కాబట్టి నిజమైన దేవుడు ఏమనుకున్నాడు ఎప్పుడు అబ్రహాము అట్లా మాట్లాడుతున్నాడంట. అనుకుంటున్నాడు ఈయన ఎవరో మాట్లాడారు, ఈయన ఎవరో నన్ను మరి
దేవుడు. నేను ఏంటి ఏంటి ఎట్లా ఉంటున్నాను, ఏమైతుంది, ఏం కాదు అట్లనే ఉన్నాను. చనిపోతాను. చనిపోతే ఎక్కడికి వెళ్తావు? ఎక్కడికి వెళ్తావు? చనిపోతే అమరావతి చదువు ఏం లేక డైరెక్ట్ గా ఎక్కడికి వెళ్తారా? హెల్త్ వెళ్తారా? హెల్త్ వెళ్తారా? హెల్త్ వెళ్తారు. వెళ్ళిపోతారు. జాగ్రత్త. ఒకసారి నువ్వు పరీక్షించుకో. పరీక్షించుకో ఎలా ఉన్నది జీవితము. పరీక్షించుకొని సాయం చేసుకో. మనం ప్రార్థన చేసుకొని మనం ముగించుకుందాం. స్తోత్రం యేసయ్యా. అయ్యా తండ్రి, నేను అతని యెహోవాని వెతుకుచున్నామని అయ్యా తండ్రి ఈ చిన్న టాపిక్ తో తండ్రి మీరు మాతో మాట్లాడినందుకు నీకే స్తోత్రము. పరిశుద్ధాత్మ దేవ ప్రతి బిడ్డ తండ్రి ఈ రోజు తండ్రి నిన్ను తండ్రి వెతికే భాగ్యం తండ్రి. నిజంగా ఆత్మతో సత్యముతో నిన్ను వెతకాలయ్యా. అయ్యా ఎవరైతే వెతుకుతారో వారి ధన్యులు తండ్రి. నేను తండ్రి ఇంకా ఎంతమంది వెతకుండా లోకంలోనే లోకంలోనే ఆనందం ఉన్నది. దానికే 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 అయ్యా బాధితులైపోయిన తండ్రి ప్రతి బిడ్డని తండ్రి నాకు నేను ఏసునామా విడుదల చేస్తున్నాం తండ్రి. ఏసునామన డ్రింకింగ్ అయ్యా దాని స్పిరిట్ ని కాల్చివేయండి. అయ్యా స్మోకింగ్ స్పిరిట్ ని కాల్చివేయండి. అడల్ట్ స్పిరిట్ ని కాల్చివేయండి. అడల్ట్ స్పిరిట్ ని కాల్చివేయండి. సెక్సువల్ డిజైర్స్ ని కాల్చివేయండి. లెస్బియన్ పవర్స్ ని కాల్చివేయండి. అయ్యా తండ్రి నేను సమస్తమైన తండ్రి శరీరాశ నేత్రములను కాల్చివేయండి. ఈ ఆత్మ తండ్రి కుమారుని కుమార్తెను ముద్రించమని వేడుకుంటూ తండ్రి ఇంతమంది వాక్యాల్ని హృదయాలను ఫలింపచేయమని ఆత్మదేవ నీ పరిశుద్ధాత్మ అద్భుతమైన అభిషేకం చేయడం కాపమని వేడుకుంటూ ఫేస్బుక్ లైవ్ చూసిన వారిని, యూట్యూబ్ లైవ్ చూసిన వారిని దీవించమని వాళ్ళ అవసరం తీర్చమని వేడుకుంటూ నన్ను హెచ్చిస్తూ ఏసాన్ని వేడుకుంటున్నాం తండ్రి. ఆమేన్. తండ్రి నీవు ప్రేమయు కుమారైన యేసుక్రీస్తు కృపయు పరిశుద్ధాత్మ సమాసం నీకు కుటుంబాన్ని తోడై మాకు. ఆమేన్. ఓకే, ప్రైజ్ లార్డ్ అండి. రేపు కొత్తగా కలుసుకున్నాం. ప్రైజ్ లార్డ్.